గుడ్ మార్నింగ్ హృదయ్. ఈరోజు ఫిష్ ట్యాంక్లో హీటర్ పేలిపోయింది. ఇదేంటంటే టెంపరేచర్ని మానిటర్ చేసేది, అదే టెంపరేచర్ ప్రొడ్యూస్ చేసే హీటర్ అనమాట. అది హీటింగ్ ఇచ్చేది ఎక్వేరియంకి. అది పేలిపోయింది. సో దీన్ని ఇప్పి ఏముందో చూద్దాం అనుకుంటున్నాను. ఇది పవర్ సాకెట్, పవర్ ప్లగ్, కాయిల్ ఉంది. ఇక్కడ కాయిల్ కనిపిస్తుంది కదా హృదయ్, దిస్ ఇస్ కాల్డ్ కాయిల్. సో కాయిల్ పైనేమో గ్లాస్ ఉంది. ఇక్కడ లాగి చూస్తే ఏమంటుంది, ఇది ఒక స్విచ్ లాంటిది, ట్యూన్ చేసే స్విచ్ లాంటిది. ఇక్కడ ఏదో ఉంది. ఎలా లాగాలి? ఇక్కడ స్క్రూలు లేవు తిప్పడానికి. ఎలా లాగాలి అన్నది మనం చూస్తున్నాము. ఇది ఎలా తిప్పుతున్నాం. తిప్పుతుంటే ఇక్కడ గేజ్ మారుతుంది. అంటే టెంపరేచర్ కంట్రోల్ చేసేది, ఇది టెంపరేచర్ని మాడిఫై చేసేది. దీంట్లో మేబీ బయోమెటల్ స్ట్రిప్ ఉంటుంది ఖచ్చితంగా. బయటలో అవుతున్నాను. అది కట్ చేసేస్తాను, సిజర్తో కట్ చేస్తున్నాను. ఇక్కడ తెగుద్ది, జాగ్రత్తగా, ఎందుకంటే పగిలింది కదా హృదయ్. ఇలాంటి చేసేటప్పుడు చాలా జాగ్రత్తగా చేయాలి. ఓకే, తీసాను. ఇది పగిలింది, ఇది గ్లాసు పక్కన పెడుతున్నాను. సో ఇందులో ఏముందో చూద్దాం. ఇది కవర్, హీటర్ X906 100 వాల్ట్ అని ఉంది ఇక్కడ. చూసా పర్పస్ ఏంటి హృదయ్? ఇది బయోమెటల్ స్ట్రిప్. ఇది అంటే టూ మెటల్స్ ఉంటాయి. ఇదో మెట్లు, ఇదో మెట్లు. ఇది హీట్ చేసినప్పుడు టచ్ అవుతుంది దీనికి. అప్పుడే ఎలక్ట్రిసిటీ ఫ్లో అయ్యి హీట్ అవుతుంది. ఓ పర్టికులర్ టెంపరేచర్ వచ్చేసిన తర్వాత ఇది వదిలేస్తుంది అలా. అప్పుడు హీటింగ్ ఆగిపోతుంది. కంటిన్యూస్ హీట్ ఉంటే ఏమవుతుంది, మొత్తం కరిగిపోయి కాలిపోతుంది. సో అందుకని బయోమెటల్ స్ట్రిప్ యూజ్ చేసాం. ఇది బయోమెటల్ స్ట్రిప్. సో ఇక్కడ పవర్ సాకెట్, ఇది మదర్ బోర్డ్ అంటారు దీన్ని. మదర్ బోర్డ్ కాదు, జస్ట్ పీసీబీ అంటే ప్రింటెడ్ సర్క్యూట్ బోర్డ్. పీసీబీ అంటే ప్రింటెడ్ సర్క్యూట్ బోర్డ్. ఇది ఇక్కడ ఎల్ఈడి ఇచ్చాడు. ఇది ఎల్ఈడి. ఇది రెసిస్టెన్స్, ఇది రెసిస్టర్. ఓకే, ఇది మామూలుగా డిస్ట్రక్షన్ చేస్తాం. డిసెక్షన్ హీటర్, అక్వేరియం, ఫిష్ ట్యాంక్స్, అదే అక్వేరియం హీటర్ని మేము డిస్మాంటిల్ చేసాం. ఓకే, ఇదన్నమాట కాయిల్ దీనికి కనెక్షన్. థ్యాంక్ యూ హృదయ్, థ్యాంక్ యూ, బాయ్.